গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, চন্দ্র ফুজা, সব কিছু গরের। ঠিক সেই মুহূর্তে তামাম পৃথিবীর মইধ্যে একত্ববাদর দাওয়াত লই তামাম পৃথিবী অশান্তি যুগ ইয়ানর নাম উপাধি ফাইয়্যে দে, আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ, অন্যায়ের যুগ, মিথ্যার যুগ, জেনা ব্যভিচারের যুগ, দুর্নীতির যুগ, সুদ ঘুষের যুগ। এই যুগ ইয়ানর মইধ্যে তামাম পৃথিবীরে আলোকিত গরিবল্লাই, অন্ধকার পৃথিবীরে আলোকিত গরিবল্লাই, জুলুমে ভরা পৃথিবীত ইনসাফ প্রতিষ্ঠা গরিবল্লাই, মিথ্যায় ভরা পৃথিবীত সত্যরে প্রতিষ্ঠিত গরিবল্লাই, অন্যায়ে ভরা পৃথিবীত ন্যায় প্রতিষ্ঠা গরিবল্লাই, নারী অলরে নির্যাতন গরেদ্দে সেই নারী জাতির যথাযথ ইজ্জত সমাজত প্রতিষ্ঠিত গরিবল্লাই আল্লাহ পাক রব্বুল আলামিন তামাম পৃথিবীরে পুনরায় জীবন দান গরিবল্লাই রবিউল আউয়াল মাসর 8 তারিখ, 9 তারিখ, মতান্তরে 12 তারিখ, এপ্রিল মাসর 20 তারিখ, 570 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসের 1 তারিখ, 628 বঙ্গাব্দ, মক্কা নগরীর কোরাইশ বংশত বাবা আব্দুল্লাহর অরশত মা আমেনার গর্ভত সুবহে সাদেকর টাইমত রাইতর শেষ ভাগ দিনর শুরুর ভাগ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তামাম পৃথিবীর লাই রহমত হিসাবে দুনিয়াত আগমন ঘটাই অন্যায়ের বিরুদ্ধে মাত্র 23 বছর নবুয়তি জিন্দেগিত তামাম পৃথিবীত ন্যায় প্রতিষ্ঠা গরিগে, মিথ্যার বিরুদ্ধে সত্য প্রতিষ্ঠা গরিগে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরিগে এবং শিরিকর বিরুদ্ধে তৌহিদরে সমাজত প্রতিষ্ঠা গরিগে। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম 6 নম্বরর মইধ্যে নির্দেশ দেদ্দে, হে দুনিয়ার সন্তান সন্ততিরা, ও দুনিয়ার ফোয়াছা, তোঁয়ারা এই ফাঁচ প্রকারর হক ইন আদায় গরি, মা বাফর হক আদায় গরি ফেলাইয়ো মনে ন গরিয়ো। মা বাফর হক হনোদিন সন্তানে আদায় গরিত ন ফারে, শুধু ইন গরন মানি এক্কা গরি চেষ্টা গরন। 6 নম্বরর মইধ্যে আল্লাহ পাকর নির্দেশ অইয়্যে দে, ও বান্দা, যেত্তে তুঁই দোয়া গরিবা, তহন দোয়ার মইধ্যে কি হইবা? রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। পরওয়ারদিগারে আলম, আঁর পিতা মাতা, আঁর মা বাফ আঁরে যেভাবে লালন ফালন গরিগে, ছোডবেলার মইধ্যে আঁরে যেভাবে অনুগ্রহ গরিগে, স্নেহ গরিগে, মায়া মমতা, আন্তরিকতা, ভালোবাসা দেহাইয়্যে, আজিয়া আঁর মা বাফ দুনিয়ার মইধ্যে নাই। আঁত্তু যেত্তে দুনিয়ার মইধ্যে ফুইসা হরি ন আছিল, আঁর মা বাফ আছিল। আজিয়া আঁই কুটি কুটি টিঁয়ার মালিক অইলাম, কিন্তু যেই মা বাফর দোয়ায় কুটি টিঁয়া ফাইলাম, সেই মা বাফ তো কবরর বাসিন্দা অই গিয়ে দে। আজিয়া আঁর টিঁয়া দিয়েরে মা বাফর হনো খেদমত গরিত ন ফাইল্লাম। उम्र भर तू मेरी खिदमत कर चुकी, उम्र भर तू मेरी खिदमत कर चुकी, जब हुआ मैं खिदमत के काबिल, अब हुआ तू चल बसे। ও মা, ও বাফ, ফুরা জিন্দেগি ভর নিজর হালা চুলরে সাদা বানাই ফেলাইলান, নিজর হালা দাড়িরে সাদা বানাই ফেলাইলান, নিজর জওয়ানিরে বুড়া বানাই ফেলাইলান। আমি সন্তানরে মানুষ গরিবল্লাই, আঁই ফোয়ারে মানুষ গরিবল্লাই, আঁত্তুন তহন অফারগ আছিলাম, ফুইসা হরি ন আছিল, আর্থিকভাবে দুর্বল আছিলাম, অনরার যথাযথ খেদমত গরিত ন ফারি। আজি আঁত্তু কুটি কুটি টিঁয়া অইয়্যে, অনরা মা বাফ তো কবরত গেলান গই দে, আঁই আঁর টিঁয়া দিয়েরে অনরার হনো খেদমত গরিত ন ফাইল্লাম। এন হই হইয়েরে আফসুস গরি হাঁদিবার আগে আগে আল্লাহ পাকে ফরমাদ্দে, মা বাফ তাহিতে মা বাফল্লাই দোয়া গরো, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। এই ছওয়ান হক যারা আদায় গরিবো, মোটামুটি মা বাফর হক আদায় গরিবো বুলি হোয়া যাইবো। আল্লায় আঁরা বেগ্গুনরে এই ছয় হক আদায় গরিবার তৌফিক দান গরক, বেগ্গুনে হন আমিন। মুনিরা। صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال سيدنا رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. الحمد لمن قدر خيرا وخبالا. الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء. رب أزلي خلق الخلق كمالا، لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. الآن كما كان ولم يلق زوالا. لا إله إلا الله، لا إله কিরে, আওয়াজ ছোড কা? ইয়ান জব্বর সাব হুজুর রহমতুল্লাহর এলাকা নয় নে? সামনে জাগা আছে দে হালি ফুরাই ফেলো, সামনে আইয়ো। বাইরর মেহমান অল যারা আইস্যে, ইতারা দেইলে অপছন্দ গরিবো। সামনে জাগা ফুরাই ফেলন, জাগা হালি তাইলে ফিছদি তোক, মানুষ আই ফিছদি বইত ফারে। কা জিকির গরন বড় আওয়াজ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي، ما في قلبي غير الله، نور محمد صلى الله، لا لا إله إلا الله محمد رسول الله صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, ঐতিহ্যবাহী লোহাগাড়া উপজেলাধীন বড় হাতিয়া তৈয়বের পাড়া একতা সমাজ কল্যাণ সংস্থার ব্যবস্থাপনায় 19তম তফসিরুল কোরআন মাহফিলর এ পর্যায়ে মঞ্চে উপবিষ্ট আজিয়ার মাহফিলর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, মুহিব্বে মুহতারাম, ওয়াজিবুল এহতারাম হযরত মাওলানা আব্দুল মান্নান শামসি সাহেব, সম্মানিত সুযোগ্য অধ্যক্ষ কাঞ্চনা আনোয়ারুল উলুম ইসলামিয়া সিনিয়র মাদ্রাসা, সাতকানিয়া, চট্টগ্রাম, এবং উপস্থিত আছন অত্র এলাকার মান্যগণ্য ব্যক্তিবর্গ, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান মুফাসসির, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, আঁর অত্যন্ত মুহাব্বতর শ্রদ্ধেয় বড় ভাই, বিশিষ্ট ইসলামিক স্কলার জনাব হযরত মাওলানা মাহমুদ হাসান সাহেব দামাত বারাকাতুহুমুল আলিয়া হাফিজাহুল্লাহু তাআলা। ইনশাআল্লাহুল আজিজ, যথাসময়ে প্রধান মুফাসসিরর গুরুত্বপূর্ণ তফসির মাহফিল প্রাঙ্গণর মধ্যে উপস্থাপন অইবো। আঁর আগেদি অত্যন্ত গুরুত্বপূর্ণ বয়ান আজিয়ার মাহফিলর সম্মানিত সভাপতি আঁর ভাই জনাব মাওলানা আব্দুল মান্নান সাব তে অনরার সামনে বয়ান গইর্গি। যা বয়ান অইয়্যে, সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। আজিয়ার মাহফিলর মুগ্ধমণি প্রধান মুফাসসির উপস্থিত আছন। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গুয়া বিষয়বস্তু নির্ধারণ গরি দিয়ে, হুকুকুল ওয়ালিদাইন, ফিতামাতার হক সম্পর্কে কিছু আলোচনা গরিবল্লা। সেই হিসাবে আঁই কোরআনে মজিদর দুয়া আয়াতে কারিমা অনরার সামনে তেলাওয়াত গইর্গি। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত বয়ান ফরমার, وقضى ربك ألا تعبدوا إلا إياه। হে আমার হাবিব, অনে অনর উম্মত অলরে এই মেসেজ, এই বার্তা, এই সংবাদ, এই খবর ফোঁছাই দন যে অনর রবে এ হতা সিদ্ধান্ত গরি ফেলাইয়্যে, অনর রবে নির্দেশ জারি গরি দিয়ে, আল্লার পক্ষত্তুন চূড়ান্ত সিদ্ধান্ত, ফাইনাল ডিসিশন নির্ধারিত অই গিয়ে। কি? ألا تعبدوا إلا إياه। এক আল্লাহ ছাড়া আর হনকিয়ার এবাদত গরা ন যাইবো। এবাদতর মালিক কেবলমাত্র হন? অইন্য এলাকার মানুষত্তু অনরার এলাকার মানুষত্তু এক্কা ডিফারেন্স বেশ কম অওয়া ফরিবো। অনরা অইলান দে কুতুবর দেশর মানুষ, কুতুব, কুতুব, অলির দেশর মানুষ। আল্লার নাম্মান আরো এক্কা বড় গরি কেন হইলে ন অয়? এবাদতর মালিক হন? আল্লাহ ছাড়া পৃথিবীত আর হনকিয়ার এবাদত গরা যাইবো না? এবাদত মানে কি? নমাজ ফরন। এবাদত মানে কি? রোজা থাহন। এবাদত মানে কি? হজ গরন। না, ইন এবাদতর প্রকার। এবাদতর অর্থ কি, মানে কি? এবাদত অর্থ অইয়্যে দে إظهار غاية التذلل। বন্দার দ্বারায় কিছু নয়, যা অয় আল্লার পক্ষত্তুন অয়, ইয়ানর প্রমাণ দঅনর নাম এবাদত। বিশ্ববিখ্যাত মুফাসসির আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহি আলাই তার লিখিত তাফসির গ্রন্থ তাফসিরে মুজহেরিত এবাদতর মানি বয়ান গরেদ্দে, এবাদত হয়দে التذلل والافتقار لمن له الحكم والاختيار। এবাদত মানি বন্দা দুর্বল, আল্লাহ সবল, ইয়ানর পরিচয় দঅন। এবাদত মানি বন্দা অইয়্যে দে অপারগ, আল্লাহ সব কিছু গরে, এ হতানর প্রমাণ দঅনর নাম এবাদত। এই যে আঁরা নমাজ ফরি, নমাজ ইয়ান এবাদত। নমাজর শুরু অইতে শেষ ফইয্যন্ত শিক্ষা কি? বন্দা সারেন্ডার গরের, বন্দা দুর্বল, বন্দা অপারগ, বন্দার সমস্ত মান সম্মান, টিঁয়া ফইসা, ব্যাংক ব্যালেন্স, ক্ষমতা সব কিছু আল্লার গোলামির সামনে বিলীন গরি দঅন, ইয়ানর নাম এবাদত। এই এবাদত ইয়ান কেবলমাত্র গরা যায় দে হার? ঈসা আলাইহিস সালামরে যেত্তে আল্লায় আসমানত তুলি ফেলাইয়্যে, দীর্ঘ 600 বছর ফইয্যন্ত আসমানল্লা জমিনল্লা হনো সম্পর্ক ন আছিল। বুখারী শরীফ প্রথম খণ্ডর সর্বশেষ হাদিস অইয়্যে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, ঈসা আলাইহিস সালামরে আল্লায় আসমানত তুলি ফেলনর ফরে এবং রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবুয়ত প্রাপ্তি অন ফইয্যন্ত মাঝখানে সময় দে 600 বছর। বিশ্ববিখ্যাত দার্শনিক, বিশ্ববিখ্যাত আল্লার ওলি আল্লামা ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি আলাই তার লিখিত তাফসির গ্রন্থ তাফসিরে কবিরত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নবুয়ত প্রাপ্তি এবং ঈসা আলাইহিস সালাতু ওয়াসসালামর আকাশর উত্তোলনর মধ্যবর্তী সময় নির্ধারণ গইর্গে দে 581 বছর, 581 বছর। এই সময় ইয়ানর মইধ্যে মানুষ এবাদতর মালিক হন ফরাই ফেলাইয়্যে। যার সামনে যিয়ান আছে ইয়ানর এবাদত গরের। নিজর হাতে মেডি দি বানাই বানাই মূর্তির এবাদত গরের, গাছর এবাদত গরের, লতার এবাদত গরের, বানইয়া আল্লার হতা বেগ্গুনত্তুন ফরাই গিয়্যই, যারগুন তে বানাই বানাই আলাদা আলাদা দিনত আলাদা আলাদা মূর্তির ফুজা গরের। শীতকালে যিবা খোদা যিবার এবাদত গরিগিয়ে, গরম হাল আইলে শীতকাইল্যা আজি নুমাল তুলি রাহে, ফান ইবা তুলি রাহে দে। قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ আলাদা গুষ্টিত আলাদা খোদা, শিকদারর খোদা উগ্গুয়া, চৌধুরীর খোদা আর উগ্গুয়া, এভাবে চলেদ্দে দীর্ঘ 600 বছর পর্যন্ত। ডক্টর ইকবাল ইয়ানর ইতিহাস বয়ান গরেদ্দে। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। সাকার বুতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ঐ আকারবিহীন খোদার কথা। গাছ পূজা, বাঁশ পূজা, লতা পূজা, সূর্য পূজা, চন্দ্র পূজা, সব কিছু গরের। ঠিক সেই মুহূর্তে তামাম পৃথিবীর মইধ্যে একত্ববাদর দাওয়াত লই তামাম পৃথিবী অশান্তি যুগ ইয়ানর নাম উপাধি ফাইয়্যে দে, আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ, অন্যায়ের যুগ, মিথ্যার যুগ, জেনা ব্যভিচারের যুগ, দুর্নীতির যুগ, সুদ ঘুষের যুগ। এই যুগ ইয়ানর মইধ্যে তামাম পৃথিবীরে আলোকিত গরিবল্লাই, অন্ধকার পৃথিবীরে আলোকিত গরিবল্লাই, জুলুমে ভরা পৃথিবীত ইনসাফ প্রতিষ্ঠা গরিবল্লাই, মিথ্যায় ভরা পৃথিবীত সত্যরে প্রতিষ্ঠিত গরিবল্লাই, অন্যায়ে ভরা পৃথিবীত ন্যায় প্রতিষ্ঠা গরিবল্লাই, নারী অলরে নির্যাতন গরেদ্দে সেই নারী জাতির যথাযথ ইজ্জত সমাজত প্রতিষ্ঠিত গরিবল্লাই আল্লাহ পাক রব্বুল আলামিন তামাম পৃথিবীরে পুনরায় জীবন দান গরিবল্লাই রবিউল আউয়াল মাসর 8 তারিখ, 9 তারিখ, মতান্তরে 12 তারিখ, এপ্রিল মাসর 20 তারিখ, 570 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসর 1 তারিখ, 628 বঙ্গাব্দ, মক্কা নগরীর কোরাইশ বংশত বাবা আব্দুল্লাহর অরশত মা আমেনার গর্ভত সুবহে সাদেকর টাইমত, রাইতর শেষ ভাগ, দিনর শুরুর ভাগ, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তামাম পৃথিবীল্লাই রহমত হিসাবে দুনিয়াত আগমন ঘটাই, অন্যায়ের বিরুদ্ধে মাত্র 23 বছর নবুয়তি জিন্দেগিত তামাম পৃথিবীত ন্যায় প্রতিষ্ঠা গরিগিয়ে, মিথ্যার বিরুদ্ধে সত্য প্রতিষ্ঠা গরিগিয়ে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরিগিয়ে এবং শিরিকর বিরুদ্ধে তৌহিদরে সমাজত প্রতিষ্ঠা গরিগিয়ে। সুবহানাল্লাহ। তাইলে ইমানর মেইন প্রথম গুরুত্বপূর্ণ পার্ট অইয়্যে দে এবাদতর মালিক কেবলমাত্র হন? আল্লায় যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুল অলর প্রথম নম্বর দাওয়াত অইয়্যে দে উবুদুল্লাহ। উবুদুল্লাহর মানি অইয়্যে দে, তফসিরে জালালাইন শরীফত উবুদুল্লাহর মানি গরেদ্দে আই ওয়াহহিদুহু, আল্লাহর এবাদত গরন মানি আল্লাহর একত্ববাদে বিশ্বাসী অইয়েরে এবাদত গরন। সমস্ত নবী রসুল আল্লায় যুগ যুগ ধরি ফাটাইয়্যে। কি হইয়্যে? সমস্ত নবী অল নিজ নিজ গোত্রর হাঁছে যাই মেসেজ, প্রথম দাওয়াত কি দিয়্যে? ولقد أرسلنا نوحا إلى قومه فقال يا قوم اعبدوا الله وإلى عاد أخاهم هودا قال يا قوم اعبدوا الله وإلى ثمود أخاهم صالحا قال يا قوم اعبدوا الله وإلى مدين أخاهم شعيبا قال يا قوم اعبدوا الله، اعبدوا الله، اعبدوا الله। সমস্ত নবী অলে জাতিরে দাওয়াত দিয়্যে দে প্রথম ইবা, এবাদত গরো আল্লাহর। তার মানি আগদি আল্লাহর একত্ববাদে বিশ্বাসী অই সেই এক আল্লাহর এবাদত গরো। ইয়ান আল্লাহর সিদ্ধান্ত, হনিক্কাত্তুন ইয়ানত যদি গড়বড় তাহে দে অয়, ইয়ানত যদি হনিক্কাত্তুন ত্রুটি তাহে দে অয়, ইয়ানত যদি হনিক্কাত্তুন অপূর্ণ তাহে দে অয়, যাত্তু যেদ্দুর অপূরণ আছে ইবা এদ্দুর অপূরণ ইমানদার। তাইলে আল্লাহর সিদ্ধান্ত অইয়্যে দে, আল্লাহ ছাড়া আর হনিক্কার এবাদত গরা ন যাইবো। 2 নম্বরত আল্লাহ কি হর? وبالوالدين إحسانا। মা-বাফর প্রতি ভালা আচরণ গরো। ইন ওয়াজ ফত্তিন অনরা ফুনন। ও মা-বাফর ওয়াজ, ওরে বাবা, চোগর ফানি ফরে। ইয়ান এক জিনিস, আরেক্কান অইয়্যে দে ফুনিয়েরে সংশোধন অন আরেক জিনিস। যদি মা-বাফর হক সম্পর্কে ফুন্নিয়া কোরআনর হতা, হাদিসর হতা, বাড়িত যাইয়েরে যদি মা-বাফল্লা হনো ধরনর বেয়াদবি গরি তাইলে, যাইয়েরে যদি আঁই মা-বাফত্তুন মাফ লইত ফাইরগি দে অই, আঁর ফুনানি সার্থক। আর এনে ফুনিয়েরে এডে হল্লা লাইগ্যে। যাইবার সমত উগ্গা নম্বর দের। ওয়াজ ওডা আজিয়া সুন্দর অইয়্যে। এদ্দুরিয়া ওয়াজ। ইয়ানর দ্বারা ফায়দা অইতো ন। ফায়দা অইবো দে হঁত্তে, অনে ফুইন্নন, ফুনিয়েরে, অনল্লাই, অনর মাল্লাই মাতবুল নাই দে আজিয়া 3 বছর। বউত ফোয়া আছে দে এইল্লা নিমক হারাম। ফোয়ায় বলে মাল্লাই ন মাতে, বাফল্লাই ন মাতে। শুধু মাল্লাই বাফল্লাই ন মাতে দে ন। ঈদর দিন বউয়ে মারে উদ্দো বাফরে সালাম গইরগে দে, জামাইয়ে বউল্লা ন মাতে দে, মাইরগে দে। হদ্দে তোঁয়ারা তোঁয়ারা হইজ্জা বাইজ্জা, আঁল্লা কি এন ঈদর দিন, আঁত্তুন আঁর মা-বাফুন, আঁর অউর মানে মা-বাফ, ইতারাল্লা আঁর সালাম গরা, এই! তিন্নুয়া দিয়ুম দে। দেইক্কো নি? অথচ কোরআন শরীফত যত জাগাত আল্লায় আল্লার হকর হতা হইয়্যে, এনে বাজাইয়েরে, লাগাইয়েরে, মুত্তসিল মিলাইয়েরে, আল্লাহ মা-বাফর হকর হতা হইয়্যে। আল্লার হকর হতার ফর ফর হার হতা হইয়্যে দে? মা-বাফর। কিয়া? হারন কি? ইয়ানর হারন অইয়্যে দে, হদ্দে পৃথিবীর মইধ্যে মানুষ আগমন গরিবার মাইধ্যম অইয়্যে দে দুইয়ান। এক্কান অইয়্যে দে মাইধ্যম ইয়ান, এক্কান অইয়্যে দে বাহ্যিক দৃষ্টিতে মাইধ্যম, আর এক্কান অইয়্যে দে বাস্তবিক দিক থেকে মাইধ্যম। ইয়ানরে আরবিত হয় দে সববে জাহেরি, সববে হাকিকি। সববে হাকিকি হয় দে বাস্তব দিক থেকে মাধ্যম, আর সববে জাহেরি হয় দে বাহ্যিক দৃষ্টিতে মাধ্যম। আল্লায় আল্লার হকর আলোচনা গরনর সাথে সাথে মা-বাফর হকর হতা হইয়্যে দে কিয়ল্লাই? মুফাসসিরিনে কেরাম অলে লেহেদ্দে, لأنهما السبب الظاهري للوجود। এই মা-বাফ অইয়্যে দে মানুষ সন্তান পৃথিবীত আগমন গরিবার বাহ্যিক মাধ্যম, অর্থাৎ হনো সন্তান আসমানত্তুন ধুম গরি জমিনত ফরিগিয়ে দে ন, মার মাধ্যমে বাফর মাধ্যমে আইস্যে দে। আইস্যে দে মানি মা-বাফে জন্ম দিয়ে দে, সৃষ্টি ন গরে, সৃষ্টিকর্তা হন? কেনগরি সৃষ্টি গরিগিয়ে? ইয়ান লই যদি অনে গবেষণা গইল্লে, পৃথিবীত হনো মানুষ আল্লারে মানন ছাড়া থাইত ন ফারে। একজন সন্তান মার ফেডত কিভাবে আল্লায় বাঁচাই রাইক্যে, কিভাবে লালন ফালন গরিগিয়ে, ইয়ান লই যদি হনো মানুষ গবেষণা শুরু গরে দে অয়, এক আল্লার সামনে মাথা নত গরন ছাড়া দ্বিতীয় আর হনো উফায় ন থাই। অনে চঅন না? এক ফুডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে উজু গইল্লে ন অইবো, ডাইরেক্ট গুসল ওয়াজিব অই যারগই, গুসল ফরজ অই যারগই, মানে আগাগুরা শরীল নাফাক অই যারগই। এইল্লা নাফাক ফানি, ইনরে আল্লায় কুদরতি ভাবে এন উগ্গা প্যাকেটর ভিতরে লই গেইয়্যে দে, যিন পৃথিবীর হনো সায়েন্স, হনো বিজ্ঞানীয়ে আজ পর্যন্ত তারা গবেষণা গরিয়েরে কুল ন ফার, কিভাবে সৃষ্টি অদ্দে, হনোকিয়ে টের ন ফার। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গরস যে, كيف تكفرون بالله, কেনে আঁই আল্লার নাফরমানি গরস? وكنتم أمواتا, তুই তো পৃথিবীর মইধ্যে নঅদ্দ আছিলি, ثم أحياكم, আঁই আল্লায় পৃথিবীর মইধ্যে তোরে আগমন ঘটাইয়্যি, কেন সুন্দর গরি ঘটাইয়্যি চা, এক ফুডা নাফাক ফানি, বাফর ফিডত্তুন মার রেহেমর ভিতরে, তিন অন্ধকারির ভিতরে আমি আল্লায় এই এক ফুডা নাফাক ফানি ইবারে আঁই জাগা দিয়্যি। অন্ধকারি হউয়ান? কি কি? 1 নম্বর, ফেডর অন্ধকারি। 2 নম্বর, রেহেমর অন্ধকারি। 3 নম্বর, রেহেমের ভিতরে স্পেশাল এক্কান পর্দা। এই পর্দা ইয়ানর ভিতরে ওই এক ফুডা নাফাক ফানি ইবারে আল্লায় স্থান দিয়্যে। يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث. جعلناه نطفة في قرار مكين. ثم خلقنا النطفة علقة، فخلقنا العلقة مضغة، فخلقنا المضغة عظاما، فكسونا العظام لحما، ثم أنشأناه خلقا آخر، فتبارك الله، فتبارك الله أحسن الخالقين. يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك. আল্লাহ পাক পরওয়ারদেগারে আলম মানুষ অলরে দৃষ্টি আকর্ষণ গরের, كيف تكفرون بالله। অ বন্দা, নাফরমানি কেনে গরস? সারা রাইত জুয়া খেলা কেনে হস? সুদর খাতাত কেনে নাম লেহালি? ঘুষর খাতাত কেনে নাম লেহালি? আমি আল্লায় কেমন দয়া গরি তোঁয়ারে সৃষ্টি গরি চঅ, এক ফোডা নাফাক ফানিরে তিন অন্ধকারির ভিতরে লই যাই, নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গরিয়েরে, এই নাফাক ফানির ফোডা ইবারে প্রথমে গুস্তর টুরা, রক্তর টুরা, আবার ইনর মইধ্যে হাড্ডি বেরাই, এডে আবার গুস্ত বানাই দি, স্বয়ংসম্পূর্ণ উগ্গা সৃষ্টি মার গর্ভর মইধ্যে আমি আল্লায় দান গরিগি। আবার যেদিন নাকি দুনিয়াত আইয়ের, মানুষে মনে গরেদ্দে নার্সর হাবিলতি আইস্যে, ডাক্তরর ইনজেকশন আইস্যে। আল্লাহ হদ্দে, না, না, والله أخرجكم, খরাজাকুম নয়, বাবে ফাআলত أخرجكم, والله أخرجكم। অ বন্দা, তুঁই নেইল্লো দে নয়, আমি আল্লায় বাইর গরিগি দে। من بطون أمهاتكم, তোঁয়ারার মার গর্ভত্তুন, لا تعلمون شيئا, কিচ্ছু ন জাইন্তা তুঁই। وجعل لكم السمع, দুইয়ান শ্রবণ শক্তি হান দান গরিগি দে আমি আল্লায় নয় নে? والأبصار, দুয়া চক্ষু দান গরিগি দে আমি আল্লায় নয় নে? والأفئدة, অন্তর দান গরিগি দে আমি আল্লায় নয় নে? কিয়ল্লাই? চক্ষু দান গরিগি দে টেলিভিশন চাইবল্লাই নয়, হান দান গরিগি দে গান ফুনিবল্লাই নয়। কিয়ল্লাই দান গরিগি দে? لعلكم تشكرون। আমি আল্লার কৃতজ্ঞতা, শুকরিয়া আদায় গরিবল্লাই। আল্লাহ হদ্দে, বন্দা, তুই দুনিয়াত এনে ন আইয়ি। ইন বেগ্গিন আঁই গরিগি, কিন্তু বাহ্যিক দৃষ্টিতে মাধ্যম বানাইয়ি দে মারে অদ্দে বাফরে। এতল্লাই আঁই আল্লার হক আদায় গরি, পৃথিবীর মইধ্যে সর্বপ্রথম তোত্তুন হক আদায় গরা ফরিবো দে ইবা অইলদে মা বাফর হক। এতল্লাই আল্লাহ হদ্দে, وبالوالدين إحسانا, মুফাসসির আল্লামা হদ্দে, لأنهما السبب الظاهري للوجود। এই হারনে আল্লার হকর ফর ফর মা বাফর হক। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে হদ্দে, আল্লার হকর ফর ফর মা বাফর হকর হতা কিয়ল্লা হইয়্যে? হদ্দে, لأن إنعامهما كانت على سبيل الابتداء। পৃথিবীর মইধ্যে একজন আরেকজনরে দয়া গরে, আন্তরিকতা গরে, দেইত ফারে, মহব্বত গরে, ইন বেগ্গিন অইয়্যে দে দুই নম্বরত। কিন্তু মা বাফে যিন ফোয়ালরে আন্তরিকতা গরে, ইয়ান অইয়্যে দে পৃথিবীর সর্বপ্রথম আন্তরিকতা। চঅন না নইলে, ফোয়া রাতিয়া হাঁদে দে এডে যদি মায়ে যদি গলাওয়া চিবি ধইল্লে ফোয়া মরি ন যারগই? আজ ফইয্যন্ত হনো মিক্কা ফুইন্যন না? ফেশাব গরি দিয়ে দে মায়ে ফোয়ারে কুলত্তুন আছাড় মারি ফেলাই দিয়ে। হ্যাঁ, ইয়া এক্কা মোবাইল টোবাইল বেশ বাইর অইয়্যে দে, ওই মার্কেটত গেলেও মোবাইল চাইতে চাইতে ফোয়ার হবর ন তায়, আঁজি যাগই দে, মারি ন ফেলায় মায়ে। না? কারণ ইবা তো বানাইয়্যে দে ইয়ানল্লা। এই ডঁর মোবাইল ইবা বানাইয়্যে দে কিয়ল্লা? ইহুদি খ্রিস্টান অলে যেদিন জিনিস বানাইয়েরে মুসলমান অলরে দিয়ে, বুঝা ফরিবো দে এডে অবশ্যই মুসলমানর ক্ষতি আছে, এতল্লা দিয়ে দে। ফিরি মারর দে, ফিরি কিয়ল্লা দিয়ে দে? ফোঁইর উগ্গা বলে চৌধুরীর ঘরত যাইয়েরে হদ্দে, ওডা আঁরে দুয়া বাই হরহরা ভাত তাইলে দঅ না। হদ্দে বয় বয়, বোয়া গরাইয়েরে এব্বেরে বাসনত গরি ফুলো, বিরিয়ানি, গরু গুস্ত, মাছ, ডিম, বেগ্গিন দিয়ে। ইতে বলে হাইয়েরে এব্বেরে দোয়া গরেদ্দে লাম্বা। আল্লাহ, চৌধুরীরে আরো জোরা গরি দে। রোডত গাড়ি ফুরাই দে, শরীলত গুস্ত ফুরাই দে, মাথার মইধ্যে চুল নাই দিবো, তালো ফুরা চুল্লিনো ফুরাই দে, ব্যাংকর মইধ্যে টিঁয়া ফুরাই দে, ঘরর মইধ্যে বউ ফুরাই দে, এব্বেরে দোয়া গরে। চৌধুরীয়ে হদ্দে, তুই এনগরি দোয়া কা গরর ওডা? এদ্দুর লাম্বা। হদ্দে বাজি, মাইনষর হাঁছে বাতার লাগিলে, মাইনষে দুয়া বাই হর হরা দে, লবণ ছিটকা দিয়েরে। উগ্গুয়া ফুঁইরে অনে দিন এত আইটেমর তরহারি দিয়েরে ভাত দিয়ন দে। দোয়া ন গরিগিয়ুম নে তো। হদ্দে তরে এনে ন দি তো, বেইন্নে বিলাই মুখ দিয়ে দে। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ মোবাইলর গুনাত্তুন বাঁচো, মোবাইলর গুনাত্তুন বাঁচো। বিশেষ গরি হে যুবক, যারা মোবাইল টোবাইল বানাইয়ে, ইতারা হদ্দে ইন আঁরার হতা নয়, আঁরা ন বুঝি, ন চিনি। ইতারা হদ্দে, কি হদ্দে, একজন মানুষ এক সপ্তায় যদি 14 ঘন্টাত্তুন বেশি ইন্টারনেটর মইধ্যে সময় হাডায়, আস্তে আস্তে ইবার ব্রেইন নষ্ট অই যাইবো, ফল অই যাইবো। ডেইলি 2 ঘন্টাত্তুন বেশি। আজিয়ার যুব সমাজ কি মোবাইলত গেম বাইর দে, 6-7 বছরকিয়া ফোয়া পর্যন্ত, 24 ঘন্টার মইধ্যে 10-12 ঘন্টা। বাফে যাইয়েরে আরো আব্দুল মান্নান সাব হুজুরত্তু দোয়া চায় দে। হুজুর, কে দোয়া গরিয়ন, আঁর ফোয়া আল্লাহ দিলে বেশি বেরেনি, কেন দে? মোবাইলর কোড কিয়ে খুলি ন ফারে দে, আঁর ফোয়া খুলি দে। দেইক্কো নি? পৃথিবীর মইধ্যে সবচেয়ে বেশি মানুষর প্রতি যদি হনো মহাব্বত, আন্তরিকতা, ভালোবাসা, লাভ, যত কিছু হয় এরি, ইন তাহিলে মা বাফত্তুন আছে দে ফোয়ার প্রতি। এতল্লাই মুফাসসিরে ফরমাদ্দে, لأن إنعامهما كانت على سبيل الابتداء। একজন মানুষর পৃথিবীর শুরুর দিকত মইধ্যে সবচেয়ে বেশি এনাম, পুরস্কার, দয়া, আন্তরিকতা আছিল দে মা বাফর। এতল্লা আল্লায় আল্লার হকর হতা হই সাথে সাথে হদ্দে, وبالوالدين إحسانا, মা বাফর প্রতি এহসান গরো। এহসান মানে কি? এহসানর অনেক অর্থ আছে। এহসানর এক অর্থ অইয়্যে দে আদল মানি বরাবর গরো, এহসান মানি বাড়াই গরো। এহসানর আরেক অর্থ অইয়্যে দে أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك। এহসানর এক অর্থ অইয়্যে দে এমন ভাবে আল্লার এবাদত গরো যাতে তুঁই নিজে আল্লারে দেহর। এদ্দুর ইমান ন তাইলে হমাস হম এদ্দুর ধারণা গরো, আঁই আল্লারে ন দেইলে কি অইবো? আল্লায় তো আঁরে, ইবা উগ্গা এহসান। ইয়ত এহসান মানি, মা বাফর প্রতি এহসান গইত্তো হইয়্যে দে, ইয়ত এহসান মানি, হদ্দে মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অর, ইন ব্যবস্থা গরি দে। যে টাইমত অর, চাইয়ন আঁরার দেশত হদিন কুরসম আছে, কুপ্রথা। হনোদিন কাইম্য ন ইয়ান, বুঝিবল্লা হইদ্দে ভাই। অনত্তু কুটি টিয়ার মালিক, কি লাভ অইবো কুটি টিয়ার মালিক অইলে? অনর বাফ ওষুধ হাইবল্লা টিয়া ন ফার। অনর মা 1 কেজি আঙ্গুর হাইতো মনে হদ্দে, কিয়ারে হই ন ফারের। মুসাম্বি হাইতো মনে হদ্দে, হাই ন ফারের। তো অনে কেন গরন? ফুরা জিন্দেগি ভর যিন না হায়, ইন ওই এন্তেকালর আগদি গরি মাইনষে যেত্তে হবর দিয়ে, হদ্দে ওরে তার মা মরি যাইবো, হাল্লা, কাশি না, মাইনষে কি হইবো আর নইলে। ইতে এব্বে নিউ মার্কেটত্তুন 11 কেজি মুসাম্বি লই আইয়েরে, চিবিয়েরে, ইয়ে তো আতে চিবা ন ফারের। মেশিন হদুন আছে দে, এনগরি দিলে মাত্তর মুসাম্বি অই যারগই, রস বাইর অই যারগই। এনে হাইতো ন চাদ্দে এডে দূরত, একজনর নামে আর একজন, ইন আঁর ফোয়ার ফক্কত্তু, ইন ভাইয়র ফক্কত্তু, ইন বইনর, এন গরি গরি ইবা মানে এডে আর জিরাইতো এডে আগাগুড়া মুসাম্বি দি গা ধোয়া ফেলাইয়ে। জিন্দেগি ভর উগ্গা মুসাম্বি হাইতো মনে হইল দে এত্তে উগ্গা ন হাবো। মওতর বিছানার মইধ্যে আগদি গরি এনে এক কুবর 11 কেজি হাবাইলে, সোয়াব ফাই যাইবা গই মনে গরি নাকি? বেহেশতত যাইবা গই দে, ইন্দি যাইবা দে, ইন্দি যাইবা দে। কিরে, তোর তো আহল নাই নে? যে টাইমর মইধ্যে হাইতো মনে হর, তুই হবর তো ন লস, আর যে টাইমর মইধ্যে গালত্তু বাইর গরি দের, এডে গেল্লা চামিচ দি ঢুকাই দে। ইবা কলমা হত্তু ফরিবো? সুযোগ ইয়ান তো ন দে। এ টাইমর মইধ্যে গলা ফোয়া ন থাইবো, কলমা তো ফইত্তে হষ্ট অইবো। জমজম আছে, জমজমর ফানি হয় দেরি। মাঝে মাঝে এক কুবরে ন, এক চামিচ, এক চামিচ, 2-4-10 মিনিট বাদে আর 2-3 চামিচ, 5 মিনিট বাদে আর 2-3 চামিচ। এইল্লা না আছে দে। এনে এক কুবরে মুসাম্বির গলা শুদ্ধ। না, টাইম চা ফরিবো অনত্তুন। হন টাইমত কি প্রয়োজন অদ্দে, ইয়ান ব্যবস্থা গরি দঅনর নাম এহসান। আল্লাহ সর্বপ্রথম সন্তান অলরে নির্দেশ দেদ্দে, وبالوالدين إحسانا। হে পৃথিবীর সন্তানেরা, মা বাফর প্রতি এহসান গরো। এহসান গরন মানি মা বাফরত্তুন যে টাইমত যিয়ান প্রয়োজন অয় ব্যবস্থা গরি দঅ। 1 নম্বর হক মা বাফর। 2 নম্বর, إما يبلغن عندك الكبر أحدهما أو كلاهما. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. সুবহানাল্লাহ। আল্লাহ কেন সুন্দর গরি বুঝাইদ্দে চঅ। হদ্দে এই, তোঁয়ারার ভিতর হনকিয়ায় যদি মা বাফ দুনুজনরে অথবা একজনরে বৃদ্ধ অবস্থাত যদি ফাইয়্যো দে অয়, খবরদার, হনো সন্তানর অধিকার নাই দে মা বাফর সামনে উফ শব্দ ব্যবহার গরো। উফ, ইবা আরবি শব্দ, উফ। ফা দিয়েরে আলিফ, ফা। ইবা আঁরার দেশত ব্যবহার অয় উহ, হা দিয়েরে। হঁত্তে ব্যবহার অয় দে, হনো উগ্গা মাইনষে হনকিয়ার এক্কান নিম্নমানর, খুব সামান্য এক্কান ব্যথা অনুভব গরিয়েরে মাইনষে উহ হয়। ন হয়? হতা বুঝাই যায় না, হতা বুঝন না হইনি ফারি অনরা। ও রাস্তা বাই মানুষ আঁডি যার, আতিক্কে স্যান্ডেল ছাড়া আঁডের দে, এডে নিচেদি ইডর হনো উগ্গা ঠেঙত ফরি গিয়ে। কি হয়? উফ! হ্যাঁ, হই ঠেঙ্গান এন গরি ডলিয়েরে আবার গিয়ে। এই ইডর হনা যে ঠেঙত ফরি গিয়ে, ইয়ানর লাই, ইতি যদি ইয়ত বই বই মাদান ওয়ান হাঁদে, ইন্দি যদি আতিক্কে আব্দুল মান্নান সাব যাইদে অয়, হুজুর, কিরে তুই হাঁদর কা? হদ্দে আঁর ঠেঙর তলে এই ইডর হনা ফরি গিয়ে দে। তো হঁত্তে তুই হাঁদর দে, হদ্দে বেইন্না তুই ফঅল অইয়্যে হন। ঠেঙর তলে ইডর হনা ফরি গিয়ে, এক্কা গরি দুঃখ অইয়্যে, ইয়ানল্লা তোত্তু মাদান হাঁদা ফরিবো নাকি? হষ্ট হয় দে, সামান্য এক্কান হষ্ট অনুভব গরিয়েরে মাইনষে উহ হয় দে, উহ। আল্লাহ নিষেধ গরের দে, বড় হষ্ট দিবা তো দূরর হতা। বড় হষ্ট দিবা তো বউত দূরর হতা, সে জায়গায় উহ শব্দ ব্যবহার গরিবা। আল্লাহ নিষেধ গরি দিয়ে। 2 নম্বরত, জিন্দেগির মইধ্যে হনোদিন মা বাফে অনেক কিছু হইবো ফোয়ারে। অধিকার আল্লাহ দিয়ে দে, অনে কি গরিবা না রে? অধিকার আল্লাহ দিয়ে দে। এমনকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তো কিয়ামত ফইয্যন্ত লাই অগ্রিম ঘোষণা গরি দিয়ে দে। এই কোটিপতি, শিল্পপতি, এই এমপি, মন্ত্রী, মনফুর, মনফাইফ, এই পৃথিবীর সমস্ত মুফতি, মুহাদ্দিস, মুফাসসির, যত পৃথিবীর মইধ্যে ক্ষমতাবান হ, টিঁয়াওয়ালা হ, যেদুগ্গুন আছস, আমি বিশ্বনবী ঘোষণা দিলাম, أنت ومالك لأبيك, কিয়ামত ফইয্যন্ত তুই সহ তোর সমস্ত সম্পদ বাফর ঠেঙর তলে দিয়েরে আঁই নবীয়ে গোলাম বানাই দিলাম, যা। না, এনে হইয়ে দে নাকি? পাওয়ার তো আল্লায় দিয়ে, রসুলে দিয়ে। এতল্লাই মা বাফে অনেক কিছু সন্তান অলরে শাসন গরিবল্লা হইবো, কিন্তু হনোদিন ফোয়ার অধিকার নাই দে মা বাফর সামনে উফ শব্দ ব্যবহার গরন। আল্লাহ নিষেধ গরি দিয়ে দে। فلا تقل لهما أف. দুই। 3 নম্বর, ولا تنهرهما. মা বাফরে ধমক ন দিও। বউত ফোয়া আছে। বাফে টেলিফোন গরি, "ফুত হডে?" হদ্দে, "আঁই সানাহাট।" "হডে যাবি দে?" "কামিরাবাদ যাইয়ুম।" "আঁল্লা ফাতা গ্যাস্ট্রিকর ওষুধ আনিস না?" "ন ফারি গিয়ুম।" মরেন ঘর। ফোয়া শুধু আঁই নিয়া? আর কিয়ারে হই ন ফারস? টিঁয়া আঁরগুন দেহস না? এই যেত্তে হতা হই, ধমক দি দিয়েরে, গেটগেড়ে গেটগেড়ে বেড়াইতে যার। বেচারি বুড়া মা, অসুখ, বুড়া দে ন জানে দে, স্যান্ডেল এক্কান জাগাত আরেক্কান ঠেঙত দিবি নি। ঠার ন ফাই দে। ফোয়ায় দেইক্কে। উনলো কেন হনিক্কে যায়? এই স্যান্ডেল ফিঁদ্দে যাইয়ে না? হতা হদ্দে এইল্লা গরি। আল্লাহ কি হদ্দে? ولا تنهرهما, খবরদার, তোত্তু অধিকার নাই মা বাফরে ধমক দিয়েরে হতা হঅন, ধমক ন দিস। নরম ভাষা হবি। কেনগরি হবি? 4 নম্বর, وقل لهما قولا كريما. মা বাফল্লা হতা হইবা দে নরম ভাষায়, ভদ্র ভাষায়, সহজ ভাষায়, যে হতা মা বাফে সহজে বুঝে। এমনকি তুঁই যদি এডে অফিসত, ঢাহা অফিসত থাহো দে, সরকারি অফিসত, এডে আমি তুমি এবং সুতরাং অথাইয়ে পুলিশর ভাষা ইন এডে হঅ, অফিসত হওয়া ফরে দেরি। এডে হঅ। কিন্তু এডে যেত্তে বরাইত্তে ইদ্দে বেড়াইতে আইস্যে, মা বাফে ইন এক্কা হম বুঝে। আমি তুমি এবং সুতরাং অতাইয়া ইন এক্কা হম বুঝে, এডে মাঝদি যদি ইংরেজি গলাই দিলে, এব্বরও ন বুঝিবো বেচারা। কিয়ল্লাই? ইয়ার গুণ এনে এব্বা হম ফইল্লো, 8, 9, 10, এদ্দুর ফরের। এত্তে যারা আছিল ইতারা এদ্দুর ফন্না টন্না ন অইবো। এত্তে যুন ক্লাস 1 অদ্দে 2 ফরিগিয়ে, ইয়ার মেট্রিক ফরের দুন ইতারা ন ফারিবো। চন না? তো মা যিবা আছে, ইবায় ভাষা ইন ন বুঝে। ইয়ান মইধ্যে শরীয়তর নির্দেশ অইয়ে দে, তুঁই মার লয় হতা হইবার সতি, বাবার লয় হতা হইবার সতি, ইবা হইবা দে ডাইরেক্ট খাঁটি আঞ্চলিক ইবা। ওই অডে যিবা পুলিশর ভাষা মারিবো, ইবা ন মারিবো। এমনকি এক জাগাত মইধ্যে ফোয়া বলে সরকারি চোঁর গিয়ে। তাড়াহুড়া গরি আইয়েরে মারে হঅদ্দে, "অমা, আঁই ডিনার গরিগিয়ুম।" কি অইয়ে দে? না, breakfast, dinner, lunch. ও মারে, মারে, মারে। দেহন নিয়া। তিন অডে মারি গেছ, তুই এডে ঘরত কিয়ল্লাই মারার দে? হ্যাঁ, মা বেচারি ইবায় তো ডিনার শব্দ ন বুঝে, মনে গরি কি তো গোসল গরিবো বুলি। বেচারা দুঁরা দুঁরি গরি আইস্যে তো, এনে বালতি উগ্গুয়া লই যাই, কারণ নাই যে মোটরও ছাড়ি ন ফারের, ফেক দি ফারবো। ইতে যাইয়েরে হঅর, ইন কেন গরর দে? ও ফুত গোসল গরিবি হইয়্যে, সুবহানাল্লাহ। বাল না হন। উগ্গুয়া ডিনার শব্দ ন বুঝো, তোঁয়ারা ফন্না টন্না ন ফরো। এইল্যা ফন্না ন ফরিস। যে ফন্না ফরিয়েরে মারে এইল্যা অপমানমূলক শব্দ ব্যবহার গরা ফরে, এইল্যা ফন্না ফরনত্তুন বারা অজ্ঞ মূর্খ কুটি গুণ ভালা। এইল্যা ফন্না ন ফরিস। ইন এডে ন। হার হতার মইধ্যে ঠিক হইবো স্লোগান দিবি, ইয়ানর এক্কান মেয়ার নাই নি? যাত্রার ওয়াজত যদি ঠিক হই স্লোগান দিলে, স্লোগানর দাম থাইবো না? যার যার এক্কান 25-26 নাই নে? ইন আঁর এডে ন। আঁই ইয়ার আগে হইয়ি দে বেগ্গিন বেঠিক, শুধু ইয়ান ঠিক অইয়ে দে না। আফসোস তো আঁরার ইয়ত। স্লোগান দি উৎসাহ দিয়েরে, বক্তার মুখদি আক্রমণমূলক শব্দ বাইর গরি, এবার এই এডে যুন বাক্স বইয়্যে, ইতারা শুধু ইয়ান হাডি লই, ভারসের মতো বক্তা হই হেডলাইন দি, ভিউয়ার বাড়াইবার লাই, ইন ছাড়ি দিয়ে তামাম পৃথিবীত। প্রশাসনে লই যাই বক্তা ইবারে লই গিয়ে জিয়লত। এবার ঠিক হইল দুন উগ্গুয়া টেলিফোন গরি, ইবার ঘরর চুলাত অইন জ্বলের নি ইয়ানর হবর নাই। ই হারাফ লাগিবো অনত্তুন। বাস্তবত অইয়ে দে ইয়ান। এতল্লাই ডক্টর ইকবালে হঅদ্দে, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ফুয়ায় ধমক দের মারে, তুই ইন ন জানস? মা হদ্দে, ফুত, কি গরিবি তে আঁরে হস না। ভাত হাইয়ুম হইয়্যে দে, ডিনার গরিগিয়ুম মানি ভাত হাইয়ুম দে। এদ্দুর স্যান্ডেল ছাড়া দুঁরিয়েরে আবার যাইয়েরে ভাত বাড়ি দে। মা হয় দে ইবারে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পৃথিবীর মইধ্যে নিঃস্বার্থভাবে যদি হনো কিয়ায় অনরে মুহাব্বত গরে, ইবা অইয়ে দে মার মুহাব্বত, বাফর মুহাব্বত। চুল ইন এনে সাদা ন অয়, অনর টেনশন, অনর চিন্তায় চুল সাদা গরি ফেলাইয়ে দে। দাড়ি ইন এনে সাদা ন অয়, অনরে মানুষ গরিবল্লাই দাড়ি সাদা গরি ফেলাইয়ে দে। দীর্ঘ 12 বছর বাদে বিদেশত্তুন আইস্যে দে ফোয়া। বেগ্গুনে আইবার আগদি আরা দেদ্দে ন দেহন নে? মরতফোয়া হদ্দে আঁল্লাই আইফোন আনা ফরিবো, মাইয়াফোয়া হদ্দে আঁল্লাই হামফুল আনা ফরিবো, ওরে হদ্দে আঁল্লাই হালা বাত্তি আনা ফরিবো, ওরিয়ে হদ্দে আঁল্লাই বিশর কুট্টা আনা ফরিবো। নিজর বাফে হদ্দে, ফুত, আঁত্তু কিছু ন লাইবো। তারফরও তুই যেঁত্তে হঅর, আঁর লাই আইবার সতি উগ্গুয়া বামর কুট্টা আনিস। মার হাছে যেঁত্তে দিয়ে টেলিফোন, মায়ে হঅদ্দে, অ ফুত, কিচ্ছু ন লাইবো। এক যুগ অই যার গই, 12 বছর ফইয্যন্ত আঁই চাই চাই তাহি দে, এক্কান গাড়ি মাতিলে আঁত্তুন এগোজা তোর হতা মনত ফরে। কিছু ন লাইবো, কিছু ন লাইবো। তুই সহি সালামতে আঁর হাছে আই যা গই, আঁর লাই কিছু ন আনিস। যেঁত্তে বিমান বন্দরর মইধ্যে ফোয়া লাইম্যে, এয়ারপোর্টর মইধ্যে বারাই লইতে গেইয়্যে, বেগ্গুনে চাই চাই তাইক্কে, আজি আঁর আব্বু আইবো, আঁর লাই আইফোন আনিবো, আঁর আব্বু আইবো, আঁর লাই হামফুল আনিবো, আঁর দুলাভাই আইবো, আঁর লাই ঘড়ি আনিবো। প্রত্যেক জনে এক্কান এক্কান মকসদ এবং উদ্দেশ্য লইয়েরে অপেক্ষা গরের। আইয়নর সাথে সাথে ব্রেক ন দে। তুঁই ফরিগিয়ো দে কি? সোনার বাংলার বাতাসরে তুঁই ভালোবাসো। প্রত্যেকটা ইঞ্চি মাটির ভালোবাসা প্রত্যেক বাঙালি মানুষর অন্তরত আছে না নাই? حب الوطن من الإيمان، من ليس في قلبه حب الوطن ليس بإنسان। যার দিলর মইধ্যে দেশপ্রেম নাই, ইতে মানুষত্ব নয়। তবে তুঁই যে বাতাসরে ভালোবাসো হইয়ো, তো বাংলাদেশর বাতাসর লয় তোঁয়ার শত্রুতামি আছে, ফাঙ্কা আচরণ গরো। হয়তো কেন গরিবি? ফ্যান উগ্গুয়া ফিন্দে দিবে, ঠেঙর তলদি লই যাইয়েরে এক্কি উদ্দা আনি জুতার ভিতর। বাতাস যেন ঢুকি ন ফারে। আবার ইন্দি কেঁইলত, আতিক্কিন দি এক্কা গরি ফেট টেট হালি অইলে বাতাস ঢুকে বুলি, বেল এক্কান দি বাঁধি ফেলাইয়ে। আতর মইধ্যে কফ দিয়ে দে ইন্দি আবার বুতাম মারি দিয়ে। আবার ইন্দি এক্কা এক্কা বাতাস ঢুকে বুলিয়ে, ফুল ফুলতি, ইয়ত মইধ্যে গলার মইধ্যে বেড়াইয়েরে আবার ট্রাই নে টাই। যিয়ান অইবো কেনে ইয়ান এক্কান আনি দিয়ে। তা ন। আবার মাথাত এক্কা বাতাস বাজে বুলি, এডে দিয়ে দে হ্যাট উগ্গুয়া। চকুত এক্কা বাতাস বাজে বুলি, এডে দিয়ে দে চশমা। কিরে, তোর লয় বাংলাদেশর বাতাসর লয় তোর লয় শত্রুতা আছে? বাতাস তো বাআত্তু ঢুকি ন ফারের দে ন ফারের। এডে ভিতরে যদি আতিক্কে বাইরে হন অবস্থা অইবো? ইতে এন গরি যায়। কিন্তু আল্লায় যিবারে এন গরি ঢাফি রাইতো হইয়্যে ইতার বউ মইধ্যে উল্টো। তার গেলা স্লোগান দে। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ ও প্রধান মুফাসসির সাবরে লই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উম্মত, খবরদার, আল্লার পক্ষত্তুন, আমি নবীর পক্ষত্তুন, আঁই অগ্গিরিম তোঁয়ার মা বাফরে এমন ক্ষমতা দি রাইক্কি দে, তুঁই তোঁয়ার মা বাফর সামনে গেলে এন ভাবে থিয়াইবা দে, যাতে গরি লাগে দে, একজন ফাঁসির আসামি জজ সাবর সামনে কাঠগড়াত যেভাবে থিয়ায়, এভাবে থিয়াইবা দে। মুফাসসিরিনে কেরাম, واخفض لهما جناح الذل من الرحمة র মাতাহাত, ইবার পরিপ্রেক্ষিতে লেহেদ্দে, হদে কেনগরি থিয়াইবো দে, হদে উগ্গুয়া ফাঁসির আসামি এহন রায় দিবো ইয়া। কি রায় দিবো দে? এক্কান রায় দিবো। কাঠগড়াত থিয়াইয়ে দে আসামি ইবা কেনগরি থিয়াইবো? এনগরি থিয়াইবো না? ইন এইল্লা থিয়াই দে হদুন আছে, ফদিপ পেতারাও। হত হান্ড আছে জানন না অনরা? হদুন এডে যে ভিতরে মৌদি দিয়ে। হদে একজন ফাঁসির আসামি বিচারকর সামনে থিয়াইলে কেনগরি থিয়াইবো? ইতে এব্বে থিয়াইবো দিক্কেত। যাতে গরি জজ সাবে দেইয়েরে এন হয়, ও, ইতে তো এব্বে সিধা। এব্বে কিছু ন জানে, সিধা। থক গই, ফাঁসি ন দি। এই যাবজ্জীবন এডে ফুল গাছত ফানি টানি দিয়েরে হা গই। হদে উগ্গুয়া ফাঁসির আসামি বিচারকর সামনে কাঠগড়াত যেভাবে থিয়ায়, হে পৃথিবীর সন্তান, তুঁই বিভাগর মন্ত্রী অ, থানার এমপি অ, ইউনিয়নর চেয়ারম্যান অ, পৌরসভার মেয়র অ, ওয়ার্ডর মেম্বার অ, সমস্ত আপনা আপনা পজিশনর মধ্যে বড় ক্ষমতাবান অ, কিন্তু মার সামনে, বাফর সামনে আইলে থিয়াইবা দে হইল্লা, যেইল্লা ফাঁসির আসামি কাঠগড়ার মধ্যে নম্র অইয়েরে ভদ্রভাবে মাথা নিচু গরি থিয়ায়, এভাবে গরি থিয়াইবা, ইয়ান আমি আল্লার 5 নম্বরর নির্দেশ। হওয়া নেই ইয়া? পাঁচখান। আরেক্কান ইয়া হই দিয়ে না কেন? 6 নম্বরত আল্লাহ কি হর? وقل رب ارحمهما كما ربياني صغيرا। আল্লাহ পাক পরওয়ারদিগারে আলম, 6 নম্বরর মইধ্যে নির্দেশ দেদ্দে, হে দুনিয়ার সন্তান সন্ততিরা, ও দুনিয়ার ফোয়াছা, তোঁয়ারা এই ফাঁচ প্রকারর হক ইন আদায় গরি, মা বাফর হক আদায় গরি ফেলাইয়ো মনে ন গরিয়ো। মা বাফর হক হনোদিন সন্তানে আদায় গরিত ন ফারে। শুধু ইন গরন মানি এক্কা গরি চেষ্টা গরন। 6 নম্বরর মইধ্যে আল্লাহ পাকর নির্দেশ অইয়্যে দে, ও বান্দা, যেত্তে তুঁই দোয়া গরিবা, তহন দোয়ার মইধ্যে কি হইবা? رب ارحمهما كما ربياني صغيرا। পরওয়ারদিগারে আলম, আঁর পিতা মাতা, আঁর মা বাফ আঁরে যেভাবে লালন ফালন গরিগিয়ে, ছোডবেলার মইধ্যে আঁরে যেভাবে অনুগ্রহ গরিগিয়ে, স্নেহ গরিগিয়ে, মায়া মমতা, আন্তরিকতা, ভালোবাসা দেহাইয়্যে, আজিয়া আঁর মা বাফ দুনিয়ার মইধ্যে নাই। আঁত্তু যেত্তে দুনিয়ার মইধ্যে ফুইসা হরি ন আছিল, আঁর মা বাফ আছিল। আজিয়া আঁই কুটি কুটি টিঁয়ার মালিক অইলাম, কিন্তু যেই মা বাফর দোয়ায় কুটি টিঁয়া ফাইলাম, সেই মা বাফ তো কবরর বাসিন্দা অই গিয়ে দে। আজিয়া আঁর টিঁয়া দিয়েরে মা বাফর হনো খেদমত গরিত ন ফাইল্লাম। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل اب ہوا تو چل بسے۔ ও মা, ও বাফ, ফুরা জিন্দেগি ভর নিজর হালা চুলরে সাদা বানাই ফেলাইলান, নিজর হালা দাড়িরে সাদা বানাই ফেলাইলান, নিজর জওয়ানিরে বুড়া বানাই ফেলাইলান। আমি সন্তানরে মানুষ গরিবল্লাই, আঁই ফোয়ারে মানুষ গরিবল্লাই, আঁত্তুন তহন অফারগ আছিলাম, ফুইসা হরি ন আছিল, আর্থিকভাবে দুর্বল আছিলাম, অনরার যথাযথ খেদমত গরিত ন ফারি। আজি আঁত্তু কুটি কুটি টিঁয়া অইয়্যে, অনরা মা বাফ তো কবরত গেলান গই দে, আঁই আঁর টিঁয়া দিয়েরে অনরার হনো খেদমত গরিত ন ফাইল্লাম। এন হই হইয়েরে আফসুস গরি হাঁদিবার আগে আগে আল্লাহ পাকে ফরমাদ্দে, মা বাফ তাহিতে মা বাফল্লাই দোয়া গরো, رب ارحمهما كما ربياني صغيرا। এই ছওয়ান হক যারা আদায় গরিবো, মোটামুটি মা বাফর হক আদায় গরিগিয়ে বুলি হোয়া যাইবো। আল্লায় আঁরা বেগ্গুনরে এই ছয় হক আদায় গরিবার তৌফিক দান গরুক, বেগ্গুনে হন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.